창녀를 공식적으로 인정하는 나라가 있는데 거기에서는 성병 때문에 꼭 보건소에서 이렇게 검사를 맡아야 돼. 예, 그런데 이제 그날이 창녀들의 검사를 맡는 날이요. 줄을 여자들이 쭉 서갖고 검사를 받고 있는데 98살 먹은 할머니가 이렇게 지팡이를 짚고 이제 모시를 나왔어. 이러고 이제 지팡이 한 번 짚고 3번 텀서 이제 나시를 나왔어. 근데 여자라고 생긴 여자는 쭉 그렇게 서 있는 거야. 그게 너무 궁금하잖아. 그래갖고 처자 여기 뭐든지 이러고 서 있는겨 이런 거야. 근데 이 여자가 내가 창녀여갖고 검사 맡으려고요 이런 말을 도저히 못하잖아. 그러니까 이제 귀찮기도 하고 빨리 할머니도 가버렸으면 좋겠고 이렇게 자기도 모르고 그냥 아이고 저기서 사탕 준대요. 그리요. 그런데 자기가 그 뒤에 숨겨. 사탕 하나 얻어먹으려고 쓴 거야. 이제 막 3번 들고 이러고 이제 갔는데 어머 세상에 의사 선생님이 자 그 다음에 누구세요? 그러다 왜 할머니가 웃은데 이빨도 다 빠져버렸어. 다 빠져버려갖고 나요 이런 거야. 그 선생님 할머니도 해요? 이런 거야. 너무 놀래갖고 그러니까 나가 10점 못해도 빨기는 해.